안녕하세요, 강산입니다. 오늘은 한때 저의 캠핑의 목적이었던 불명을 위한 필수템 장작을 가지고 왔습니다. 저 같은 경우 장작 수급을 보통 캠핑장 가는 길에 있는 편의점 박스 포장 장작 또는 캠핑장에서 파는 망장작을 주로 써왔습니다. 작년까지만 해도 편의점 박스 포장 장작이 8,000원, 제가 주로 가는 캠핑장의 망장작이 8,000원 정도였는데 최근 편의점 장작은 박스 포장이 만원대입니다. 캠핑장 장작은 9,000원에서 만원 사이고요. 우리들 월급 빼고는 다 오르는 고물가 시대에 접어들었습니다. 이렇게 물가가 올랐는데 봄, 여름, 가을에는 갬성을 위한 불멍이었다면 겨울 캠핑은 갬성 플러스 난방, 따뜻함을 위한 평소보다 2배 이상을 사용하는데요. 캠핑을 접어야 하는 생각이 들면서도 정신을 차리면 캠핑장에서 장작을 떼고 있는 저를 볼 수 있습니다. 장작을 떼다 보면 어느새 돈 걱정은 사라지고 10분마다 장작을 넣어야 한다는 게 엄청 불편했습니다. 그렇다고 펠린용 화목난로를 또 살 수는 없고 어떻게 해야 귀차니즘을 해결할까 생각하다 보니 그때 생각난 게 압축장작이었습니다. 자, 그럼 준비한 압축장작을 보시겠습니다. 왼쪽부터 가장 많이 쓰는 참나무 장작 20kg 만원짜리입니다. 다음은 펠린마켓에서 주문한 압축장작 10kg에 15,900원, 개당 1kg으로 총 10개가 들어있고요. 총각 네모장작 9.5kg 만원에 16개가 들어있습니다. 모락모락 참나무 압축장작 10kg 7,900원. 부피는 제일 큰데 막상 들어보면 가장 가벼운 느낌적인 느낌입니다. 일단 화목난로 불부터 지펴보도록 하겠습니다. 토치로 연통과 난로를 데워도 처음에는 불이 잘 붙지 않는데 준비한 장작 중에 네모장작에 가운데 구멍이 있어서인지 그나마 불이 잘 붙습니다. 하지만 장작에 불을 붙일 때는 척화제를 사용하시는 거 추천드립니다. 그리고 이번 테스트의 또 다른 목적인데 이게 가장 크죠. 화목난로를 사용하면서 따뜻함을 유지하기 위해서는 지속적으로 장작을 넣어야 하는데 기존의 나무장작 같은 경우는 생각보다 자주 넣어야 하는데 이게 엄청 귀찮습니다. 그럼 큰 쪼개목을 사용하면 오래가지 않냐고 생각하시겠지만 그러면 오래는 가지만 화력이 약하고 추워서 사용을 안 하게 됩니다. 그러면 준비한 장작 중 1번 장작보다 힘이 세고 오래가는 장작이 어떤 건지 함께 보도록 하겠습니다. 일단 장작에 불이 잘 붙도록 장작을 때려 넣고 숯을 만들어줬습니다. 이 상태에서는 아무거나 집어넣어도 불이 잘 붙습니다. 이 상태로 한 개씩 넣어서 한번 시간을 재보도록 하겠습니다. 첫 번째 주자는 참나무 장작입니다. 방금 말한 것처럼 넣자마자 불이 붙습니다. 시간은 장작에 불이 붙고 육안으로 보이는 불꽃이 사그라들 때까지입니다. 참나무 장작은 8분 30초 정도가 걸렸습니다. 다음에는 펠린마켓 압축장작입니다. 생긴 것만 봐도 그냥 큰 펠릿이라고 해도 무방합니다. 이 장작은 불이 붙으면 압축이 풀려서 부피가 커지기 때문에 하나를 토목으로 넣는 것보다는 반 정도 쪼개서 넣는 게 좋습니다. 이번 장작은 23분 정도 유지가 됐습니다. 나무 장작과 비교하면 3배 정도 유지 시간을 보여줬습니다. 일반 장작보다는 오래 갈 거라고 생각했지만 기대 이상이었습니다. 테스트를 하는데 생각보다 시간이 오래 걸려서 남은 장작 2개는 한꺼번에 같이 태워보도록 하겠습니다. 모락모락의 참나무 압축장작은 넣자마자 불이 붙는데 네모장작은 불꽃이 보이는데 생각보다 시간이 걸렸습니다. 하지만 부피는 비슷해도 질량면에서 네모장작이 더 무겁기에 불이 붙고 나서는 활활 타오르는 모습입니다. 8분 정도 지나니까 모락모락은 불이 죽어가는 모습입니다. 네모장작은 아직도 쌩쌩합니다. 일반 참나무 장작과 모락모락의 연소 시간은 비슷한데 모락모락이 부피만 클 뿐 화력이 일반 장작에 비해 약한 게 싼 게 비지떡이란 말이 찰떡 같습니다. 이번에 구매한 것만 소비하면 더 이상 구매할 일은 없을 것 같습니다. 자, 네모장작도 불이 죽었습니다. 시간은 18분 정도 소요가 됐습니다. 결과를 정리해보면 일반 장작 연소시간은 8분이 걸렸습니다. 8분이면 오래 간다고 생각할 수도 있지만 캠핑 중에 한두 시간 있는 게 아니기 때문에 실제 사용하다 보면 시간이 너무 짧게 느껴집니다. 압축장작 23분으로 가장 오랜 시간 동안 화력을 유지했습니다. 단점이라면 연소시 부피가 커진다는 점과 수투로 변했을 때 만지면 형태를 유지하지 못하고 바스라졌습니다. 네모장작 18분으로 조금 아쉽지만 형태를 유지하고 연소 후에 숯 상태도 딱딱하게 유지하며 일반 숯과 같은 모습을 보여줬습니다. 모락모락 8분 일반 장작과 비슷한 시간이지만 화력은 그보다 약하고 연소 후에는 수치라고 하기보단 큰 재 정도로 생각하시면 될 것 같습니다. 일단 제가 이번 테스트를 하게 된 가장 큰 이유는 앞에서 말씀드렸지만 귀차니즘입니다. 한 번 넣었을 때 오래가고 화력도 강한 장작을 찾는 건데 그에 가장 부합한 건 압축장작과 네모장작입니다. 하지만 압축장작은 연소 시 압축이 풀리면서 연속 사용하기에는
화목난로 내부에 숯과 재가 많이 남기에 연속으로 투입하기 어려워 제가 원하는 기준에 좀 부족한 모습이었습니다. 반면 네모 장작은 압축 장작에 비해 5분 정도 연소 시간이 적지만 일반 장작에 비하면 2배 이상 연소 시간이 길고 연소 시에도 형태를 유지하며 일반 장작처럼 단단한 수채 모습을 보여줬습니다. 가격면에서도 압축 장작은 10kg에 15,900원이고 네모 장작은 9.5kg에 만원으로 가격도 성능도 좀 더 우월한 모습을 보여줬습니다. 앞으로는 일반 나무 장작과 네모 장작을 같이 구매하여 사용할 것 같습니다. 급하면 캠핑장에 있는 장작을 구매해서 쓰고 다음 캠핑을 준비한다면 네모 장작을 구비하여 사용하는 형태로 말이죠. 자, 이것으로 오늘의 장작 테스트를 마치며 이번 영상도 도움이 되셨다면 구독과 좋아요 한 번씩 부탁드리고요. 저는 다음 영상으로 찾아뵙도록 하겠습니다. 감사합니다.